গরম গরম ভালা লাগে না, ভালা লাগে। ও ভাই, অউ যে প্রশ্ন করলায় আমারে তুমি, লন্ডন ভালা লাগে না বাংলাদেশো ভালা লাগে? লন্ডন অইছে রে ভাই, আমরা বুড়া বুড়ি যেরা, বয়স্ক মানুষ, আমরার লাগি লন্ডন একটা জেলখানা। ও কিতা কও, লন্ডন একটা জেল নি? আর ও লন্ডন যে পাগল অই যায়, ভালা পাগল অই যায়। ও তো মিজাজ গরম করিলি। মিজাজটা পুরা খারাপ করি দিছো। আমি কইছি নি বে লন্ডন জেলখানা? আমি কইছি তোরে, আমরার লাখান বয়স্ক যেবা যারা, তারার লাগি জেলখানা লন্ডন। মাত শেষ অইবার আগে মাঝেদি আত আড়াইলাস। ও, তুমি লন্ডন জেলো আছলায় নি? ও তো আবার রমেশ খারাপ কইলাস। না রে বা, কবির লগে আর কুনু মাত নাই। বুঝছি বা। মাততাম না, বাদ দে তোর লগে। একটা কথা শেষ করবার আগে খালি ফাতারে মাতস, খালি ফাতারে। লন্ডন গেছত না বে, লন্ডন বুঝরে না বে, বেআক্কল রে কিতা। বয়স্ক যেবা যারা নায়, এরা তো মনো কইলা ঘর তনে বারইতো নায়, কাম কাজো যাইতো নায়, যদিও কাম কাজো বাইচা যে কয়জনরে রাখে, সকলরে তো তারা তো বয়স্ক মানুষরে রাখে না, এরা তো কাম করতে পারে না। লন্ডন তো বেশিরভাগ রেস্টুরেন্ট অকলো কাম করইন আমরা বাঙালি অকলে। জি, জি। পিয়াইজ কাটা, রান্দা বাড়া এইসব। আর ইয়াং যেবা যারা আছে রে ভাই, যেমন আমার ফুয়া ফুরি, নাতিন অসা যেবা যারা আছে, এরা তো সকালে ঘুম তনে উঠিয়া তার গেলোগি কামো, রাইত আইয়া কাম তনে আইয়া তার খাইয়া চাইটা বেডো গেল। ঠিক আছে। বুঝছো? তারা ঠিক আছে, তারা চলি যিতে পারে। কিন্তু তুমি আমি বুড়া বুড়ি যেবা যারা, আমরা দেখো আস্তা দিনও জেলখানার লাখান ঘরো বন্দি। কিতা দেখতায়, একটা তো বাংলাদেশ দেখতায় অউক, যে টেলিভিশনো খবর টবর দেখতায়। ঠিক আছে না? আমার এইন তো একটা মাঝে মধ্যে দেখবায় যেনে সিলেটি নাটক দেখবা। তাইন চ্যানেলর মাঝে নাটক ছাড়বা চাইলে সিলেটি নাটক দেখবা। অউ তো অলাউ সময় কাটে। ও আচ্ছা, আচ্ছা, তো লন্ডন গিয়া বিয়া করছো না নি? ওই হবে, ওই হবে। লন্ডন গিয়া বিয়া আরোখান করছি, আমরা বাঙালিউ, বাঙালিউ, সিলেটিউ, বিবাহিত এক মহিলারে বিয়া করছি। ও লন্ডন এক বিয়া আর ও বাংলাদেশো এক। ও দুই বিয়াউ রে ভাই। ও, তোমার তো দুই বিয়া, দুই বিয়া করছো না নি? আর তো করতে আইবো নি? আরোখান করার কথা কয় দে রে বা। কিতা করতাম আরোখান করিয়া, চিন্তা ভাবনা করতাম, আর আরোখান না করিয়াও অর না। বুঝছো? জি। বাংলাদেশো যে তোর ভাবি যে, এইন তো একবারে অকেজো বে। বয়স ওভার অই গেছে, আর বেমার আজারে অল টাইম তাইন হুইল চেয়ারর মাঝে বওয়া থাকে। বুঝছো? ফুয়াইন্তে তো আমারে দেশো আইবার সময় 12 জাগাত 14 বার কইছে, "আব্বা, আপনে দেশো গিয়া বিয়া এখান করইন যেন আপনার সেবা যত্ন করার লাগি।" ফুয়াইন্তে তো বুঝের না নি আমার বাপর সেবা যত্ন লাগি মহিলা একজন দরকার। বড় গে সোনা উনা দিতো আছলো, কয়, "আব্বা, এক 10 ভরি সোনা নেউক্কা।" আমি কইছি, "ইতা নার বা, অখন আমার বয়সও অই যার, কিতা কর, কইনা মিলবো নি, মিলবো নি?" মিলবো নি মানে? তুমি লন্ডনি বা। আমি তো কইনা পাইবায় বা। খেসমা, খেসমা পাইবায়। খেসমা কইনা মিলবো না নি? ঠিক আছে রে বা, কে জানি আমারে কইছলো, টেকা অইলে বাঘর চউখ বুলে মিলে। আর লন্ডনি যদি অও না নি, বুড়া লেতলেতাও তুমি থাকো, অসুবিধা নাই, খেসমা কইনা মিলে। ঠিক আছে। আচ্ছা, থাকে যদি না দেখ। আচ্ছা, হুনো আমার কথা। কামরানর ফুড়ি এগু আছে, ইতারে মাতিয়া। খেসমা, একবারে খেসমা, সুন্দর আছে তো, সুন্দর। কামরানর ফুড়ি, হয়, হয়। ফুপ্পারার, আমরার ফুপ্পারার কামরানর ফুড়ি। ইয়া, না রে বা, কবির ইতা গাঁও দেশর মাঝে না। গাঁও এলাকাত যদি নানি অনকু যদি আমি বিয়া শাদি করা যায় না, তে আমার ফুয়াইন্তরও দুর্বদনাম অয়। বুঝাইতা পারি। তুমি দেখো, বাটি এলাকা। বাটি এলাকা। বাটি এলাকা ভাই আছে না তোমার কুটুম খেশ অকল। ওলা কুটুম খেশর মাঝে দেখো তুমি, মানে, বাটি এলাকা ভাই কুনা কুনো পাও। যদি মনো কইলা বেটে বলে পড়ি যায়, তে আইজও যাইমু। গিয়া হনো একবারে হাজো মাতিয়া দেখিয়া আইমু। বুঝছো? আছে নি ইলা কইনা এখন? আছে, আছে, কইনা এগু আছে। আছে? আছে, চলো, আমি তোমার যাইমু। কখন যাইতে? কখন যাইতে? কখন যাইতে? ইটা কিতা কইবি? ও, তোমার গিয়া বিয়া লাগাইমু। তে তো তোর কাম চলির তে কবি, এ? আমার মাল যদি কাম আছে। আর মিষ্টি। কইনা বাবা। মেম্বার বেটা বাড়িত না? ও মেম্বার বেটা! মেম্বার বেটা! ইয়া আল্লাহ মালিক, অত ডাক ডাকরা বাবু বাড়াইরা না। কটার সময় আইলে রে বাবা, ডাকা লাগে না। ঘুম থাকি উঠিয়াও দেখা যায় দরজার সামনে খাড়া। ও আইছো নি গো মাই? মেম্বার বেটা কই? জি, তুমি ঘরো আছো। কি, গিয়া গেছিলে? ডাক দেও, ডাক দেও, দরকার আছে। ও, চাচি নি গো, আসসালামু আলাইকুম। ওরে বাবা, চাচি আইছে। আইছি, বও। কিতা কই? তোমার লগে তোরা দরকার। দরকার? যে সিক্সি এটা কিতা সমস্যা হইছে? আচ্ছা, দরকার নি গো? তো দরকার না নি বা? তুমি তো রে বাবা সব সময় আমারে থামাইয়া রাখো। কেউ কিচ্ছু আমার লগে বেয়াদবি করলে, মাইর কাইজ্জা লাগলে আমি কুনতা মাততাম না, তোমার কাছে আইয়া বিচার দিতাম। ও এর লাগি আমি কুনতা মাতলাম না, আমি তোমার কাছে আইছি বিচার লইয়া। না, মাইর করলে তো চাচি সমাধান নাই, বুঝছো? চা খাইবায় নি? না, চা খাইতাম না, আমার কথাটা জরুরি। চাচি, আমরা চা দিলাম। দুধ চা খাইবায় না লাল চা খাইবায়? না, খাইতাম না গো মাই, ভালা লাগে না। তুমি আমার কথাখান আগে হুনো বাবা। আচ্ছা, চাচি, কিতা দরকার? কও চাই। আমার বিচারখান করিয়া দেও রে বাবা। ইয়া মাবুদ, ঘটনা কিতা এখনো বুঝলাম না, কিতা গো বিচার করি দিতাম? কিতা ঘটনা? আমারে কও, খুলিয়া কও। ঘটনা অইলো কিতা জানো নি? অউ যে জাকারিয়ারে চিনরায় নি? জাকারিয়া, ওই যে ইমনর ভাই না নি, ছোট ভাই? ইমনর ভাই, অয়, অয়। ও, ইমন তো লন্ডন থাকে। অয়, লন্ডন থাকে। জাকারিয়ার লাগি আমার ফুরির লগে বিয়ার মাত মাতছে, তারা ঠিকঠাক সবতা করছে, তারিখও পড়ি গেছে। মাশাআল্লাহ, ই তো বালা। তা দিলাও। বালা আর অইলো কিলা বা? না বুঝার আগে কও বালা। অখন তারা নিজের মুখে কয়, আমার ফুরির লগে তারার বিয়া দিত না, বিয়া ভাঙ্গিলিতো। অতা একটা কথা অইলো নি? না, না, ইলা তো কুনু কথা না। তারিখ পড়ি গেছে নি? তারিখ তো পড়ি গেছে, আগামী মাসের 7 তারিখ। তে তো তারিখ যখন পড়ি গেছে, মোটামুটি তো একটা মাত, এটা বিয়ার স্বাভাবিক একটা মাত থাকে না নি, এগুলা সম্ভবত অই গেছে। এখন অন্য সবতা শেষ। আচ্ছা। তারিখও আগামী মাসের 7 তারিখ। বিয়া। অখন রে বাবা, আমি যে আমার গুষ্টি গাষ্টিরে দাওয়াত দিলাম, আমি অখন ই মুখ কারে দেখাইতাম, অখান আমারে বিচার করিয়া তারা না করি দিছে নি? অয়। তারা তো মানুষকে অনেক বালা, তারা ই কামটা কেনে করলো? কিতা কইতে চাইরায়? তারা মানুষ বালা, আর আমি কিতা খারাপ নি? ইয়া, আচ্ছা, ও, আমি কেনে কইছি না? আমি কেনে কইছি না গো চাচি? কিতা মাতো রে গো? কেনে খারাপ অইবো তোমার, আমার গাঁওর মানুষরে? অখানও দোষ আমি মানি, আমার একটু গলা বড়, আমি জুরে মাতিলাই। অয়, তো এর লাগি তো আমি মানুষ খারাপ নায় রে বাবা। না, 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 না। চকুর সামনে দেখরায় চাচি কিলা চলি। না, মাতলে তো বাতো না মাছো। না, কেউর বাতো না। তোমার খাইরা তুমি যে করা, সবতার পরে লগে তোমার তান কুনু পুরুষ মানুষ ঘরো নাই। একটু তো বেশি মাততে অইবো। বুঝলাম। অয়। আচ্ছা, অখন ইটা না করি দিছে তারা? সাফ সাফ না করি দিছে। আমি মানতাম নায় রে বাবা। তুমি ইখান দেখিয়া দিতে অইবো আমার। ইলা মাতলে তো ডরাইবো তারা। নতুন কুনু জাগাত কেশি করতে অইলে একটু সাবলীন ভাষায়, সুন্দর ভাষায় মাততে অইবো চাচি। রাগ করিও না, বুঝছো নি? ঘটনা কিতা লইয়া লাগছে গো? লাগছে কিতা লইয়া রে বাবা? ও বেটি, তুমি না খাড়া কিতার লাগিয়া? এটা জরুরি মাত মাতো। ওই, এটা জরুরি মাত, তুমি ঘরো যাও। এটা পার্সোনাল মাত থাকতে পারে। ঘরো যাওয়া লাগতো না। ওরা বইয়া হুনউক্কা তাইন, উবাই রইছইন কিলা লাগে রে বা। ও, আচ্ছা, বও, বও। আচ্ছা, আচ্ছা, একটু মাতিলাইন তাইন নিয়ে বলবে। বুঝছো নি? বুঝলাম। ওই। অখন অইছে গিয়া, কিতার লাগি লাগছে রে বাবা, আমি তো কুনতা জানি না। তারা আখতা ধরি না করি দিল। অখন আমি একটা মানিয়া নিমু কিলাখান? ও চাচি, ওই আর আপনার ফুরির মাঝে কুনু দোষ পাইলো নি তারা? অসম্ভব! কুনুভাবে সম্ভব। আল্লাহ মাবুদ, তুমি মাতরায় কিতার লাগি? ওই আর আখতা ধরি এটা ফ্যামিলি ব্যাপার নি। তারার পার্সোনাল ব্যাপার থাকতে পারে, তুমি কিতার লাগি মাতরায়? বুঝো না কিছু? একটা সমস্যা। হ্যাঁ? চাচি, কও কিতা কইতে? ও বেটা, বেটিরে কুন্নুরি কিতা কইলে বেটা? না, কইছি। ও ভাই, তুমি মাতো, বেটির মুখ বন্ধ করলা কিতার লাগি? জি না চাচি, আমি নু কিতা মাততাম? আমার কুনতা মাতা লাগতো না, তাইন তো মাতরা। না, না, মাততায় না, তে হি আগে মাতো লুঙ্কা দিলা কিতার লাগি? তো আমার মন থাকি উড়াই দিলা, কিতা মাতো আছলাম, অত জানে এটা মাতো আছলা তো, এটা না ওরে গো মাই, তুমি তাই না গো মাই, সময় বেসময় বুঝো না। পাইছো নিশা কখন? ও বা। খানো খানো মাতো। ও বাবাজি, হুনো। ও মাতো যে আছলা গো, চাচি। তারা নিজর ইচ্ছায় তারিখ তুরিখ ফালাইছে। আমি কুনতা মাতছি না। তারা যেলা কইছে আমি জি অয় জি অয় কইয়া রাজি আছলাম। আচ্ছা। অখন কিতা কয় জানো নি? কিতা কয়? অখন কয় আমার ফুরির বুলে রং এক জারা মান্দা। আমরা বুঝি বেশি চিল্লাই। ইয়াল্লা, তাই তো শ্যামলা অইলে মুখর গঠন ভালা আছে। কত সুন্দর আমার। তোমার বউ থাকি আমার ফুরির গঠন সুন্দর আছে রে বাবা, বুঝছো নি? খালি ইখানো তো নায়, আরো কত দোষ দেখার আমার। কর আমি জুরে মাতি, চিল্লাইয়া মাতি। ইখান ঠিক কথা কইছো। আমার ঘরো বুলে বেটা মানুষ কেউ নাই, খালি ফুরি আর জুরে একটু মাতিলাও, ইখান ঠিক আছে। দূরে বাবা, না, আমি জুরে না মাতলে আমার সংসার চলবো কিলা বা? আমার সংসারো বেটা মানুষ নাই, বেটা মানুষ নাই তো। বেটা মানুষ নাই, সবতা তো। এর লাগি তাই মাতা লাগে, বুঝছো নি? এর লাগি মাতা লাগে। বাবা, শোনা, বুঝো না। অখন আমি ইতা কুনতা বুঝি না রে বাবা। আমার ফুরিরে যদি ই তারিখে ই বেটা বিয়া না করে, আমি পঞ্চায়েত দলা করমু, আমি মেম্বার চেয়ারম্যান দলা করমু, আমি পুলিশ কেস করমু, যেন থাকি যেন যাইতাম পারি, আমি যাইমু। চাচি, লাগাবাড়ি ওই যে নাসিমারে দেখাত আইছইন, তারা কইন্যা, বুঝছো না? তারা মনে করবো মেম্বার সভা বাড়ি মনে মাইর লাগি গেছে। মাইনষর ফুরির বিয়া শাদি অই যাক। ঠিকঠাক। না, তোমার অইবো। আমার ফুরির কপালো কিতা? আল্লাহ, তুমি জানো আমার ফুরির কপালো কিতা। ও বাবা, আমার কি মা? তোমার কাছে আমি আইছি। ইগু সমাধান তুমি দিলে। সমাধান হবো, চাচি। আমার একটু সময় দাও, যেহেতু আমার হুনা কিছু অবগত করছো। মেম্বার হিসাবে নাই। কোন সময় যাইবা? 1 ঘন্টা বাদে যাইবা কি নি? 1 ঘন্টার ভিতরে আমি যাইমু। 1 ঘন্টার ভিতরে যাই গিয়া আমি বুঝমু নে। দরকার হয় আমি ইমনরে ফোন দিয়া কইমু নে। ইখান কেনে করতো? সব কিছু আগে গুছাই অখন না করতো। এরা মানুষ ভালা নায়, আমি মনো কররাম অখন। এরা যদি ভালা অইতো, না, তারা মানুষ ভালা আছে। এত মানুষ ভালা মানুষ। আমি বাদ। আমি বাদ কইতেছি না। ও বাবা, না, আমি বাদ নি গো মাই। আমি বাদ কইছি না, আপনি বাদ কইছেন না। আমি বাদ কইছি না, চাচি। উঠে উঠে তারা মানুষ খারাপ। করো নাকি? করো, চাচি যেতা খাইন খাবা। যাও। আইও কে, চাচি। খাওয়াইতে আসলে তে আগে ঘর খানো নিলা না। কেনে? বারে বই বইয়া মাতাইলে। আচ্ছা, আইও, কইছি, এখন খাইলিবা, আইও। ও, আগে তো দাস না, এখন রুচি রইল না। রুচি তো থাকা লাগে। ও বাবাজি, আমার সাত সাত মাত। যদি রে বাবা, এরা কি একটা পুরা বাড়ি বাড়ি যাইতো রে, হি বাড়ি আমার মাটি দিলে, তোমার বাড়ি বাউন্ডারি দেওয়া আছে সাইডো বাইরে, হি বাড়ি পার যাইতো না। আমার পুরি যদি কি একটা কথা ই ফল লাগে না হয়, আমি মামলা করব। মামলা করব। আচ্ছা, আচ্ছা, যদি পারি না গো, সমাধান করতে না পারলে মামলা দিই। যাও, যাও। তোমার উপরে ছাড়ি দিলাম। তোমার উপরে ছাড়ি দিলাম। ইয়া আল্লাহ গো মাই, আইতো খাটায়, যাইতো খাটায়। না, কোন না গো, চাচি, তোমারে নাই। বড় নও না, বড় নও। কি লাগবো মাই তোমার পর্যন্ত? তুমি যে বেটি। হুঁ? ই কিতা? তুমি দেখি আমার বাড়ির সামনে রাস্তাত ঘুরাফেরা করো। সমস্যা কিতা? সমস্যা কিতা তুমি বুঝো না নি, হে? বিয়া অওয়া ঠিক করিয়া এখন তুমি কও বিয়া করতায় না, কেনে বিয়া করতায় না? কেনে বিয়া করতাম না, ইটা আমি কিতা কইতাম? ইটা তোমার ফ্যামিলির মানষে বুঝবা। কেনে তোমার ফ্যামিলির মানষে বুঝতা? সম্পর্ক যখন করছিলায় তখন তোমার ফ্যামিলিরে লইয়া আমার লগে সম্পর্ক করছিলায় নি? এখন বিয়া করার সময় ফ্যামিলি তুকাও কিতার লাগি? বিয়া, ফ্যামিলিয়ে কিতা কইলো না কইলো তা হুনা লাগবো কেনে? আমার ফ্যামিলি না মানলে আমি কিতা জুরে বিয়া করলিমু তোমারে? ও সোনা গো, সম্পর্ক করবার সময় ফ্যামিলি উমিলি তুকাইছো না, আর বিয়া করবার সময় এখন ফ্যামিলি তুকাইরা। খালি কথায় কথায় খালি সম্পর্ক সম্পর্ক দেখাইও না, বুঝছো নি? তুমি আমার লগে সম্পর্ক কেনে করছো? দেখো, কিন্তু তুমি খানোকা ঝামেলা বাড়াইও না, বুঝছো নি? আশপাশর লোকে দেখবো আর আমার নামে আর বদনাম রুটাইবো, তোমার নামে রুটাইবো, বুঝছো নি? বদনাম তো আমার এমনেউ অইছে, হে? বিয়ার দিন তারিখ পড়িয়া এখন আমার বিয়া ভাঙ্গি গেছে, তে আমার ইখান সুনাম অইছে না বদনাম অইছে? এমনেউ তো আমি বদনামি। এরে হুনো, পাগলামি করিও না। আর আমি দেখি আমার ফ্যামিলির মানষরে মানাইতাম পারি নি, বুঝছো নি? কিতা তোমার ফ্যামিলির মানুষরে তুমি মানাইতে পারো কিনা না আমি দেখতাম কিতা? আমি কুনু কিছু দেখতাম উঠতাম পারতাম নায়। হুনো, আমার ধৈর্য শক্তির পরীক্ষা করিও না। আমার বিয়া তোমার লগে যে তারিখে ঠিক অইছিল, অউ তারিখের ভিতরে যদি তোমার লগে আমার বিয়া না অয়, তে মনো রাখিও, অউ তারিখেই আমি তোমার বাড়িত গিয়া উঠমু। দেখো, একটা জিনিস তুমি বুঝার চেষ্টা করো না, মানে একজন মানষে বিয়া কেনে করতে পারে না, তুমি এই জিনিসটা বুঝতায় না নি? কেনে করতে পারে না? তুমি বিয়ার লাগি একবারে পাগল অই গেছো। কেনে পাগল অইতাম না? আমার মান সম্মান যাইরো না নি? হ্যাঁ, আমার ইজ্জত সম্মান যাইরো না নি? মানষে আমারে ছি ছি দিরা। ইজ্জত মান সম্মান তো তুমি অখন যাবাইলিবায় আমার। ও সোনা মাই গো, তানর মান সম্মান যাইরো গি, আমার মান সম্মান কুনটা না? একটু লাই লাই মাতো। কেনে আস্তে মাততাম? কোন কারণে আস্তে মাততাম? তুমি আমারে আস্তে মাতবার মুখ রাখছো? তুমি কিতা অ্যালাউন্স করতায় নি মাইক? অ্যালাউন্স করা লাগলে আমি অ্যালাউন্স করমু। এরে হুনো, উল্টা পাল্টা নানি মাথার মধ্যে চিন্তা হারাইও না আমার। যে তারিখে তোমার লগে আমার বিয়া অইতে আছলো, অউ তারিখে তোমার বাড়িত আমারে নিবার ব্যবস্থা করো। এরে, কিলা ব্যবস্থা করতাম কও চাই? অউ যে তুমি আমার লগে রাস্তাত মাঝে আটকাইয়া উলি লাগাইছো, ইতা উলির খবর যদি আমার ঘরো যায়, বিয়া তো এমনেউ দিরা না, আর তো দিতাও না বিয়া তোমার লগে, বুঝছো নি? আচ্ছা, মানিয়া নিতা না, কেনে মানিয়া নিতা না? আমার কিতা কুনু খুঁত আছে নি, হে? আহা, তোমার মাঝে কুনু খুঁত নাই। খুঁত বা সমস্যা অইলো গিয়া তোমার ফ্যামিলির মাঝে, তোমার যে মা, তোমার মার আর তোমার যে মুখ, বুঝছো নি? ইতা কইয়া বুঝাইতে পারতাম না। আমরার সুফা, তুমি অখান বুঝাইতে চাইরায়, আমরার সুফা। সুফার কারণে তুমি বিয়া ভাঙরায়, আমার অখন সুফা তোমার চউখো লাগি গেছে, তোমার ফ্যামিলির চউখো লাগি গেছে, আমার মার সুফা তোমার চউখো। তোমার যদি অতটা তুকানির থাকতো, তে তোমার ফ্যামিলির মানষে আগে কেনে তুকাইলো না? তোমারে আমি আগে আমরা মানুষরে, চুপ থাকো। আমরা মানুষর লগে একটু হাসিয়া ঠাট্টা তামশা করিয়া মাততে একটু পছন্দ করি, একটু মিল মহব্বত রাখতে পছন্দ করি, তার লাগি আমরা অখন সুফা দেখাইলিছি, না, হ্যাঁ? মা যে ঘরো যেরা চিল্লাও না নি, ওরা আমার লগেও চিল্লানি লাগাইছো, বুঝছো নি? তোমার লগে চিল্লাইলাম তো তোমার খাইছলত, নাইলে তো আমি তোমার লগে চিল্লাইলাম না অনে। এরে, আল্লাহর তুমি উল্টা পাল্টা মাতলা কেনে। তুমি কেনে আমার মার কথা কইলা, কেনে কইলা আমার মার সুফা, কেনে কইলা, কোন কারণে কইলা? এরে হুনো, আল্লাহর দোয়াই দিয়া তোমারে কইরাম, বুঝছো নি? তুমি চিল্লাইও না, উলি লাগাইও না, মান সম্মান ইজ্জত সবটা যাইবোগি। আমি চিন্তা করিয়া করো নানি, দেখরাম কিতা করা যায় এই বিষয়ে। তুমি চিন্তা করিও না, আমি যাইরাম গি অখন। কিতা দেখতায় তুমি, কিতা দেখতায়? আরে হুনো, আমার চাইতে খারাপ কিন্তু কেউ অইতো না। যে তারিখে তুমি আমারে বিয়া করতায়, অউ তারিখে যদি তুমি আমারে খালি নেওয়ার ব্যবস্থা করো না তোমার বাড়িত, তাইলে গাট্টি ফুচকা যেতাও আছে না নি, ওতা সবতা আটাইয়া আমি তোমার বাড়িত গিয়া উঠমু। মনো রাখিও। কি সুন্দর, আমারে বিয়া করতা না। আমার ইজ্জত সম্মান একলা যাইতো নি, গেলে তোমারও যাওয়া লাগবো। আরা জঙ্গল, টিল্লা, পাহাড়, আগান বাগান, কততা। আচ্ছা, এ কবি, তুই কইলে তোর কুটুম বাড়ি, তে তোর কুটুম বাড়ি তুই চিনস না? ও ভাই, বাড়ি তো চিনি। আচ্ছা। তার আইছি ভাই। তার আইছত না নি? কুনতা বুঝি না রে বা, কবি রে বা, আমার তো বুড়া কালো না রে, বুড়া কালো, তুই বিয়ার শখ একবারে বালাইলে মিটাইলি। না, বিয়া আচ্ছা। করাইমু, বিয়া করাইমু। তার বালা আর আইলিছ। তে রাস্তাত মানুষ উনুষ পাইলে কেউরে জিকাস না কেনে, বুলে, "অমুকর বাড়ি কুনটা?" ও ভাই, আমি যে যা বাড়ি যাইতাম না নি, তার নাম ভুলি গেছি। মারাইলিছে রে বো। যার বাড়ি যাইতাম, তার নাম ভুলিলিছ, তার নাম জানোস না। তে যে তুই আমারে লইয়া চক্কর দিরে রে ভাই, কুনানো চক্কর দিরে ক চাই? ছোট ভাই, কিতা কথা, ইতা কি বাড়ি? কিতা করতে বাড়ি যাইতে কি না নি? মেজাজ খারাপ, খারাপ করিস না, কবির কইলাম। বাইরে ইয়া টেঙ্গর নলা উলা ভাঙ্গিলিমু, তুই আমার অত পয়সা খরচ। ভুল আমার রে, আমার ভুল। আমি কিতার লাগি যে তোরে বিশ্বাস করতাম, তোরে বিশ্বাস করিয়া আমি কইন্যা দেখাত বার অইতাম। অখন যে তুই বা বাড়িত যাইতে ফিরিয়া, অত পয়সা খরচ করিয়া বাড়িত যাইতে কিনি ফিরিয়া। আচ্ছা, বারে ও যেখান মাতার ওখানোর উত্তর দে। আমরা যে গেরামো আইছি, গেরাম সঠিক নি ওখান? গেরাম ঠিক আছে, গেরাম ঠিক আছে। গেরাম ঠিক আছে না নি? তে গেরাম যদি ঠিক থাকিয়া থাকে, তে কাজ কর, তুই একটু মনো করার চেষ্টা কর, তুই কুন বাড়িত গেছলি আর কুন বায় গেছলি, আর তুরা আটি আটিয়া একটু মনো করার চেষ্টা কর, ডাইনে বাউয়ে চা, তোর আখতা মনো অয়। বুঝাইতে পারছি? তুই আমার লগে আ। অখন যদি বাড়িত ফিরিয়া যাই, মানে, আর কত পয়সা খরচ অয়। এই কবে? ও বাড়ি? ওই, ও বাড়ি, ও বাড়ি। অত বড় লোক বাড়ি, তারা ঠেকছে নি আমার গেছে তারা করি বিয়া দিত? দিত না কেনে? তুমি লন্ডনি না? না, ইখান ঠিক আছে। লন্ডনির খাতিরে, লন্ডনির গুণে একবার দিলাইতো পারে। ও, সেন্টো গেরানে লাইতো পারে। এরে, এরে, এরে। ও দেখুন না, লাল হোটেল, ও, এরে, ও সালাম, তাই উঠে কথা ঠিক আছে। কবির রে ভাই, ই কইন্যা যদি তুই আমার বিয়া করাই দিতে পারস না, তে কইন্যার লগে লগে তোরেও লন্ডন নিমু। ইয়া। এই কবির, কিতা কইতে কইন্যা তোর কিতা সম্পর্কে? আমার খালার ঘরর বউ। তোর খালার ঘরর বউ। একবারে বেটে বলে পড়ি গেছে। শিক্ষিত আছে, BA pass, BA pass, degree pass. দুই জানে, দুই জাতে মাতস খালি পাস। এই, কইলে তুই কইন্যা আবিতা। তে শাড়ি ফিন্দো কেনে? শাড়ি ফিন্দলে তো বুঝা যায় বিয়া থার লক্ষণ, বিয়া থার লক্ষণ। হ্যাঁ? বাক্কা দিন আইছি তো। হ্যাঁ। মনে হয় কইন্যা বিয়া অই গেছে। বিবাহিত অইবো, আবার বিয়া করতাম বেটায় আমরা। মনে হয় কইরা আমার। বিয়া অইতো পারে। শিওর না, না নি? শিওর না। আচ্ছা, ও কইন্যা শিওর তো? ও বাড়ি ঠিক আছে? জি, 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 আমার খালা ঘরর বউ, ঠিক আছে। ইখান ঠিক আছে? জি, জি। আল্লাহ, তুমি চাইতো। আর তুই আগে যাইতি না, আমি আগে? বিসমিল্লাহ করি যা। আসসালামু আলাইকুম, খালা ঘরর বউ, ভালা নি? ওয়ালাইকুম আসসালাম। আপনারা কে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমারে চিনতা নায় আপনে? আমি আপনার খালার ঘরর ভাইর চাচার ঘরর ভাই। আপনারা কিতা মাতরা? মাথা ঠিক আছে নি আপনারার? আমার তো কুনু খালাও নাই, তে খালার ঘরর ভাই তো কই থাকি? আর বাড়ির ভিতরে আপনারা ঢুকলা, অত বড় সাহস আপনারা কই পাইলা? এই গেটের সামনে। কবির, কিতা বে? কবির, বেচারি নখন, বেচারির কুনু খালাও নাই। না, না, খালা ঘরর বইন তো। তে মিছা মাতের নি বেচারি? হ্যাঁ? ইটা তো আমার মাইন্ডেও না, বর্তমানে চাই না, আমার চিন্তা করা মনে হয়, আমি খালা ঘরর ভাই কি না ভাই। কিতা মাতরা আপনে আপনারা আমার বাড়িত আইয়া, হি? আমার মাইন্ডো থাকতো না মানে? আমার আত্মীয় স্বজন তো আমি এমনেও চিনলাম না। ইতা কিতা মাতরা আপনারা পাগলর লাখান? পাবনা থাকি ছুটি আইছইন না কিতা? হি? কিতা? এরে, কই গেলা? একটু জলদি আউক্কা চাইন। দেখউক্কা, বাড়ির ভিতরে দুই মুরব্বি কিতা হালত শুরু করছইন। কিতা রে, কবির, উড়া খাওয়াই। এই মাথা দুষ বা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা মাতরা তারা পাগলর লাখান? এইন বুলে আমার খালার ঘরর ভাই। আমি আপনার খালার ঘরর ভাই সম্পর্কে। আপনার খালার ঘরর ভাই, জি। চাচার ঘরর ভাই আমি। তাইন কি আমার? খালার ঘরর ভাই। আমার? ও, একটু আগে কইছইন আমার খালার ঘরর ভাই। না। আপনার? আপনারা ভাই বইন না? তোমার তো কুনু খালার ভাই, কে ভাই বইন? কারে ভাই বইন? আমরারে ভাই বইন কইরা তারা। জনাব, আপনারা কই থাকি আইছইন? ইয়ে, ভাইসাব, আমি লন্ডন তনে আইছি। আপনারার দুইজনর আম্মার বইন ফুত অইলা গিয়া আমার চাচার ঘরর ভাই। আসলে আপনারা কিতা কইরা? আমরা সম্পর্ক জানইন নি, আমরা এক অইন্যর কে? জি? জি। আমার ওয়াইফ তাইন। বুঝছইন নি? ও, আপনার ওয়াইফ নি? জি। ও, তে আপনার খালার ঘরর ভাই না। আপনার ওয়াইফর খালার ঘরর ভাই, আপনার শাশুড়ি যে, তান বইন ফুত। আপনারা কিতা মাতরা? আমি তো বুঝলাম না। আমার শাশুড়ির তো তান কুনু বইন নাই। তে বইন নাই বলতে? আমার কুনু খালা নাই। সুতরাং ভাই কই থাকি আইবা? ও কবির, কিতা সঠিক? মনে হয় বাড়ি না। ওই আপনারা ভুল কররা তো। হ্যালো জনাব, আপনে লন্ডন কুন জাগাত থাকইন? ইয়ে জনাব, আমি লন্ডন বার্মিংহাম আছি। ও আচ্ছা, বুঝছি। কিছুদিনর লাগি দেশো আইছি। ও আচ্ছা, আচ্ছা, বুঝছি। আচ্ছা, ঠিক আছে, আপনারারে বিরক্ত করলাম আমরা এখন। না, সমস্যা নাই, বুঝতাম পারছি, আপনারা ফেস খাইছইন। ই অইছে, আপনারা মানে কার বাড়ি দিতাম, একটু নাম কইলে। আমি এলাকার মেম্বার কিন্তু, বর্তমান রানিং মেম্বার, জি। আচ্ছা, আচ্ছা, কংগ্রাচুলেশন। একজন জনপ্রতিনিধি আপনি। জি। আচ্ছা জনাব, আমরা কার বাড়ি দিতা? যদি না কইতে তো আনতা থেকে আমার মানষর বাড়ি। নাম মনে অইছে? কত সময়? নাম ভাই যা গেছে কেমন হই আবার? জনাব, তান কুটুম বাড়ি আইছে। আমার নামটা জানা নাই, আর তাইর নাম ফাউরিলিছে। তাইর নাম জানা নাই কইলা? চাচা। তে চাচা করো ভাই, তান কুটুম বাড়ি আপনি চিনেন না? জি না, বহুত আগে আইছে। আচ্ছা, বুঝছি। আপনারে বিরক্ত করলাম। আয়। অখন যাইতা কুনানো কইলা না, আমি জি না, পারতা না, আমরা একটু টুকাইয়ার চেষ্টা করবো। আসসালামু আলাইকুম। আচ্ছা। ইয়া মাবুদ, তুমারে কিতা কইতাম? তুমি আজানর টাইমে কেনে তুমি বাগানো? কারণটা কিতা? আর আইছো যখন তুমি গেট খুলা কিতা লাগি? বাপ রে বাপ, অখন সকল দোষ আমার অই গেছে নি? মাথা খাবার আজান দে। তুমি একজন মেম্বার মানুষ, তুমার বাড়িত একটু বাদে বাদে কত মানুষ, আর আমি কিতা গেট পাহারা দিতাম না কিতা গিয়া, হি? আও। যাও। আমি না থাকলে কত বেজাল আছে। গেট একটা আস্তা রাখি। হাছা কইরে নি রে ভাই। ঘুরাইতে ঘুরাইতে তো হাইজা করি দিলি। ইখান যদি তোর খালার বাড়ি অয়, তে বুঝলে নি আমরা প্রশ্রয় আমি না, ও বাড়ি ছিল। ও খালা, খালা। আসসালামু আলাইকুম ভাই, ভাই ভালা আছইন নি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার খালার ঘর ভাই শিওর নি? জি, আমার ভাই। সঠিক জায়গাতে। আম্মা। সঠিক জায়গা। ও আম্মা, দেখি তো। কিতা বেটা? তুই দেখি দাড়ি উড়ি রেখে পুরা বুড়া বেটা অই গেছস গি। তোর মাথা অখন ঠিক আছে নি? মাথা ঠিক আছে নি মানে? কিতা বে কবির? তুই কিতা পাগল উগল আছস নি কুনুদিন? জি না, আমার চাচা মানে কেস মারি মাথায়। মাথায় কেচ মারি? ই কে বেটা? ই আমার চাচা করো ভাই। হ্যাঁ, চাচা লন্ডন। ও চাচা করো ভাই। জি, জি। ও, আচ্ছা। আমি লন্ডন আছলাম। বাংলাদেশ আইছি এক সপ্তাহ অইছে। বুঝছইন নি? তো আপনে কইবা যে মনে মনে আখতা ধরি আপনার বাড়িত হুট করি আওয়ার উদ্দেশ্য কিতা? তাও রাইত খাও। ওই হয়। রাইতে অবশ্য বার অইছলাম দিনো, বুঝছইন নি? আর অনেক যায় ঝামেলায়, আর রাইত অই গেছে। তো মইজি, আমার চাচার ঘরো ভাই মইজি যখন আপনে আমারও মইজি। ওই রে বাবা। মইজি, আমি আইছি, আমি লন্ডন তনে আইছি একটা মহৎ উদ্দেশ্য লইয়া। কিছু মানুষর উপকার করার লাগি। যেমন যার ঘর দুয়ার নাই, তারে ঘর বানাইয়া দিলাম। যার মনো করউক্কা খাইবার ব্যবস্থা নাই, তারে খানির ব্যবস্থা করিয়া দিলাম। যার ফুরি বাতিজি শিয়ান সকল অইছে, বিয়া শাদি দিতো পারের না, বিয়া শাদি দিয়া দিলাম। অউ হে আমারে কয়, কবিরে কয়, "রে ভাই, আমার মই এক বেটি খুব অসহায়, আও একটা চক্কর দেখিয়া আইবায় রে, তার নি কুনু উপকার করতায় পায়।" হাছা নি? তে তো দেখরাম আমার বইন ফুতর মাথায় কাম না করলে কিতা অইছে? মইজির উপকারর কথা ঠিকউ মনো আছে। আমরা বড় বিপদি রে বাবা, বুঝছো নি? আমার অউ ফুরিগুতারে লইয়া আমি বড় অসহায়। যদি আমরারে কুনু সাহায্য করো আর কি, তে বড় উপকার অইবো। অইছে, অইছে, অইছে। টেনশন করিও না, টেনশন করিও না। বইন ফুতে যখন আইয়া ই বাড়িত পাড়া মারি দিছে, যে দেখো ই বাড়ি কিতা, ই বাড়িত ফুল ফুটবা। বুঝাইতে পারি? ঘর তো আল্লায় দিলে দলান উলান আছে, নাই নি? ও বাবাজি, ইতা তো মাইনষে দিছে, আমার 4 আনার টেকাও খরচ নাই ইতা করো। কিতা দিছইন তে, উপরে দিছইন টিন, 3 ইঞ্চি গাঁথনি না নি? ওই, ওই। 10 ইঞ্চি গাঁথনি করলে কেমন অইবো কবির? 10 ইঞ্চি হেভি অইবো। 10 ইঞ্চি গাঁথনি আর ডালাই দি করিয়া দিলাম বইন ফুতে। চিন্তার কুনু কারণ নাই। ও শাইলা, বুঝছইন? জলদি যা, আগে গরম পানি বুয়া। তারা বহুত দূর থাকি আইছইন, আত পাও ধুইবা। জলদি যা, জলদি যা। টাইলস, টাইলস লাগাই দিমু। ইয়াল্লা। আও, গরম, গরম, গরম। আরে ভাই, বাবা। মালদা, মালদা পার্টি। ও ফুত, আও, জলদি আও। ওয়ালাইকুম সালাম, জাকারিয়া। জি। আমি তার তোর বাড়ি দিলাম তুই। আমরার বাড়ি যাইতা নি ভাইসাব? তাইলে আইউক্কা। না, তোরে যখন পাইলিছি রে ভাই, মাতিলাই। ইয়ে অইছে, বাতাসা চাচি আমার গেছে গেছলা বে। তান ফুরির লগে তোর বিয়া কিতা ঠিক অইছিল নি রে? হ্যাঁ? বিয়া তো ভাইসাব ঠিক আছলো, অইলে তো আমার ভাই যে লন্ডন যেতা কইন যে, এইন তো মানরা না। আচ্ছা, মানরা না, একজনর ফুরি বাতিজি যখন মোটামুটি ফাইনাল অই যায়, এরপরে যখন ভাঙি যায়, তখন তো এলাকার মানষে একটা মন্তব্য, নানান মন্তব্য করে না নি? অন্য বিয়ার মাত আইলে কইবো, "এগুর বিয়া ফিরি গেছে বা ইয়ে অইছে।" কিতা সমস্যা? জটিল কুনু ব্যাপার নি রে ভাই? জটিল বলতে ভাইসাব, তারা মাফুরি একটু মুখবাজ। ই বিষয়ে তো আপনেও কিছু জানইন। আর ই বিষয়ে আমার ভাইসাব লন্ডন জানিলিছইন, অউ আগে তাইন না কররা। ও ভাই, তারা যে মুখবাজ বা তারার যে কালচার, খালি আমি কেনে, সারা এলাকার মানষেও তো অবগত তারার ব্যাপারে। আর যে ঘরো রে ভাই পুরুষ মানুষ নাই, ই ঘরো তো মহিলা একটু মুখবাজ থাকবো। সব কিছু জানিয়া উনিয়া যখন বিয়ার মাতটা আগবাড়ছো, একটা মোটামুটি ফাইনাল করিলিছো, অখন তো ফিসলাম লইতো না রে ভাই। ভাইসাব, আপনে ই ব্যাপারে না মাতলেউ ভালা অইবো। ভাই রে, তুই তো সহজভাবে কইলে আমি ই ব্যাপারে মাততাম না, কিন্তু আমি তো জনপ্রতিনিধি, আমি তো মাততাম অইবো। একটা মানুষ যখন দুখ পাইয়া আমার গেছে যাইবো, আমি তো অন্তত পক্ষে ইকটারে আমি দূর দূর করিয়া তাড়াই দিতাম পারি না। সবর তো অধিকার আছে না নি আমার গেছে। তাইলে ভাইসাব, কিতা করা যায়, কউক্কা চাই আপনে? ভাই, কিতা করা যায় রে ভাই, একটা ব্যবস্থা তো করতে অইবো। অলরেডি বেটিয়ে তো আমার গেছে একটা বিচার দিছে, ইটা তো বিচার হিসাবে নিতে অইবো, বুঝছো তা নি? কইছে যদি আমি দেখিয়া না দেই, তে থানা পুলিশ করবো। ই কিতা কও ভাইসাব? বেটিয়ে থানা পুলিশ কেনে করতো? ই তো দেখা যার বেটিয়ে যাচিয়া বেজাল করতো চার। ও ভাই, ব্যাপারটা তো একটু জটিল না নি? যাচিয়া বেজাল করবো না নি? তুমার যদি একজন বইন ভাতিজি বিয়াইলা রেডি অয়, সব কিছু রেডি, এর বাদে যদি না করো অয়, তখন তুমি তা সহজে ছাড় দিলাইবায় নি? সহজে কুনু সময় ছাড় দিতায় নায়, অবশ্যই একটু লড়িয়া উঠবায়। তে বেটি মানুষ তো, বেটিয়ে সবটা দেখছে, সব কিছু রেডি, এর মাঝে হুট করি না করছো, বেটির তো ব্রেইন ঠিক থাকতো নায়। আর এরপরে এরা বেজালি মানুষ, বুঝছো নি? বেজালর একটা ক্লু পাইলিছে, ইগু লইয়া ছানবো। ওই যে মনো করো পয়লা কিতা তো থানাত যাইতো নায়, আশপাশ এলাকার মানুষে জানাইবো, অবগত করবো, ডাক পড়বো বিচারো, তো কিতা অইবো? শরম অইবো তো নায়? শরম অইবো তো। জি। তুমি ইখান মনো করিও না যে আমি কুনু পাশ টানিয়া মাতরাম রে ভাই। তারা মানুষ কিতা ইখান তো আমি তুমারে ভাঙ্গিয়া কইলাম ভাই, আর কিতা ভাঙ্গিয়া কইতাম। এখন আমি কই তোরে, সবটার পরে তো তোর গার্জিয়ান, তোর ভাই নায় নি? জি। আমি ইমনর লম্বর আমার গেছে আছে, আমি মাততাম নি? তুই যুদি কস মাততাম বা লাভ অইবো। ভাইসাবে মনে কয় মাতলে ভালা অইবো, আপনে একটু আলাপ করি দেউক্কা, যেহেতু নাম্বার আছে, আপনে একটু আলাপ করি দেউক্কা। তাইলে আমি রাত্রে মাতমু নে। আর ভাইসাব, তাইর কুনু সমস্যা নাই, তাইরে আমার ভালা লাগে, কিন্তু অত অইলো কথা, আমি তোরে কইতাম আছলাম, আমি তোরে কইতাম আছলাম তো, মার মান ফুড়ি তো, জি, ইলে অইছে না, তাই একটু জি অই গেছে। ও মার কথা ভাইসাব কানো গেছে কি তা না, বুঝছি। বুঝছি। মা লইয়া তুমি সংসার করতায় না। তুমি সংসার কারে লইয়া করতায়? ফুড়ি লইয়া করতায়। জি। তো তুমি সারা জীবন লাগি যে মানুষটা তুমার ঘরনি করি আনতায়, ইগু তো ভালা আছে। ইমন ভাইর তো নাম্বার আছে আপনার? ওই আছে, নাম্বার আছে। একটু মাতবা, মাতলে ভালা অইবো। আচ্ছা, তো ঠিক আছে। কই যাইতে? আমি যাইতাম, একটু দরকার আছে আমার ভাই। আয়, যাই, কথা নাই। আচ্ছা। বুঝছো তো? আর কুনতা লাগবো নি বাজারাত, লাগলে কইলাউক্কা। কবির যখন বাজারো গেছে, তে একবারে লইয়া আইবো নে, আমি ফোন দিয়া কইলিমু নে। না রে বাপুত, আর কুনতা লাগতো না রে বাবা। তুমি তো আইছো বান থাকি, ও বাজার, আট মাছ, তরকারি, মাংস, যেতা লাগে সব তো করো। আমার তো নিজর কাছে যে শরম লাগে, আমি একবার তাক বাজার করি তুমারে খাওয়াইতাম পারলাম না রে বা। ইয়া, মধুর এক মাত মাতো। আমি থাকতে যুদি আপনে বাজার করা লাগে, তে আর আমি কিতার লাগি কউক্কা চাই? আপনে তো নিজরে বুঝাইরা, আপনে খুব দয়ালু মানুষ, বড় মনের মানুষ। আমরারে কততাও দিলাইরা, আবার আমরারে লন্ডনও নিবাগি, কিলা কিতা? ওই গো মাই, আমার বাবাজির মন অত বড়, ঠিকউ কইছো। দেখো না কেনে আমার এক কপাল, আমার বইন পুতর বয়স আমার থাকি বেশি, মই থাকি বেশি। বয়স ব্যাপার নায় রে গো মইজি রে গো, আসল অইছে মন, বুঝছো? অউ যে আমি লন্ডন চলাফিরা করি, আমি চাইলে কত জাতর কালার কুলার মারতাম পারি, মাইরা ইয়াং জেনারেল অইতাম পারি, কিন্তু আমি অই না, বুঝাইতা পারছি নি মইজি? আর অউ যে মইর ঘরর বইনে কইলায়, কিলা কিতা, বুঝছো? তুমি আমার লগে মাতলেউ না নি, আমার মনো অই যায় হেন কথা। হেন, হেন কে বাবাজি? মইজি রে গো, তুমার বৌমা বড় জনর কথা, বুঝছো? ও আচ্ছা। হায় রে গো, মইজি রে গো, কিতা দুখ কইতাম। তুমার ঘরর বইনগুরে যুদি লগে লইয়া যাই না নি আমি অখন বাড়ি, আস্তা এলাকার মানুষে কইবা হেন যে আমি মনো কর তুলিয়া আনিছি। বুঝছো নি? এখন মনে কয় না নি মইজি, বইনগুর মুখেদি চাইলে মনে কয় সিদ্ধান্ত বদলাই দিতাম। আমার অবশ্য ইতা স্বভাব নায় বিয়া শাদি করার। একটা বেটায় দেখো লন্ডন তনে আইয়া বিয়া চাইরখান পাঁচখান করে। ওরে বাবা। ইতা কিন্তু স্বভাব আমার নায়। বুঝছো? এর বাদেও বইনগুর মুখেদি চাইলে মনে কয় না রে, লন্ডন নিতাম গিয়া। ও বাবা, তে লন্ডন নেও না কেনে? তুমি তো দেখরায়, মইজির কি অবস্থা, আমার পিছেদি একজন বেটা মানুষও নাই, আমার ফুড়িগু লইয়া বড় কষ্টর মাঝে আছি। নেওগি রে বাপুত, আমার ফুড়িগুতারে লন্ডন নেওগি। অইছে রে গো মইজি, আর কাইন্দো না, কান্দা লাগতো না। তুমার যে সময় যেতা দরকার লাগে, অভাব অনটন পড়ে, বইন পুতরে কইও, বইন পুত তো অখনো দুনিয়াত আছে। আর অউ মইর ঘরর বইনর কথা যে কইলায় লন্ডন নিতাম, যাও নিলাম, বিয়ার দিন তারিখ ধার্য করো। আমার বিয়ার দিন তারিখ তো ঠিক আছে, খালি তারা রাজি নায়। ওই রে ফুত, তারা রাজি নায়। আমিও কইছি, ছাড় দিতাম না। হে, পঞ্চায়েত তোলা করমু। কুনানো বিয়ার, মানে, দিন তারিখ ধার্য করা? ও আমরা গাঁওত এক ফুয়ার লগে। গাঁওর এক ফুয়ার লগে বিয়া ঠিক করা নি? ওই, ওই। ও মইজি রে গো, কিতা কইতাম রে গো মইজি, তুমারে রে গো বিয়া করল রইতায়। কেনে? গাঁওর এক ফুয়ার লগে তো তুমার ফুড়ির বিয়া ঠিক করা থাকে, তে আমি তাই ইগুরে লন্ডন নিতাম পারি? ইগু লন্ডন যাইতে অইবো না নি? ওরা তো কিলা যাইতো তে? লন্ডন যাইতে অইলে তো আমার গেছে বিয়া ঠিক করতে অইবো। আমি তুমার দামান অইযিমু গো। ওই সোনা মাই। ইটা ক্যান্সেল, গাঁওর ইটা ক্যান্সেল। কিতা সোনা মাই? ও সোনা মাই। বুড়া বেটাটিন কে বিয়া বইতো, হ্যাঁ? আমি কুনু বুড়া বেটাটিন বিয়া বইতাম না। তুমি আমারে ঠেলাইও না। মুখ বন্ধ কর। মানুষ লন্ডন লন্ডন যাইবে বেটি, লন্ডন। যাইতাম না আমি লন্ডন। তুমার কান্দা দেখিয়া, তুমার দুখ দেখিয়া, আমারে অভাব অনটন দেখাইছো দেখিয়া আমি দয়া ভাবছিলাম একরকম। কইছিলাম যে আমার মইর এখান কান্দা লাগাইবো নে। ভাবছিলাম যে তুমার ঘরর বইনগুরে লন্ডন নিমুগি নে বিয়া শাদি করি। তো? মাইগো, আমার মান লইয়া বওয়া থাকি। ক্যান্সেল, ক্যান্সেল তো। না, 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 না রে পুত, ও পুত। তুমার লগেও আমার ফুরির বিয়া অইবো, তুমি লন্ডন নিবায়। এক কাম করো, ওই যে আমার বইন পুতরে বাজারো পাঠাইছি না নি, অউ বাজারো কিন্তু কাজি আছে। তুমি ফোন করি কও লগে কাজিরে লই আইতো। কাজি, কাজি অখন আনিলতাম নি মইজি? না গো মইজি, কোভিডর দিন আনি কাজি আনানি রিস্ক লওয়া যাইতো নায়। ইগুর লগে এখান কইলে নানি আরো খান করে, উল্টা পাল্টা করে। কাজির কথা কইমু নানি আনতো, লই আইবো তো ইটা শিল্পী এগু। ওই রে বাবা, ইগুর উপরে ভরসা করা যায় না, ইগু আস্তা একটা বেদিশা। আম্মা, তাইন কিওর বেদিশা? তুমি তো আরো বড় বেদিশা। আমার বিয়া ঠিক করা, অখন কইরা তুমি তানর লগে আমারে বিয়া দিতায়। হুনো, বলদ। ঘরো যা, তোরে কইছি না। মইজি, তে না হনো গাইলাও, মইজি, তে না হনো গাইলাও গো। না, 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 হিনো গাইলে অইতো না। হেরা যখন না করছে, তুই ঘরো যাস না। ঘরো যা। হারামজাদি। ও বাবাজি, জি। হেরা যখন না করছে, তো অউ সুযোগে তারার দোষ দিয়া আমিও না করি দিমু। কইমু, আমি আমার ফুরিরে বিয়া দিতাম না। তুমার লগে ফাইনাল। তে না করতায় না নি গো, তুমার ফুরি, এক ফুরি দুই জাগাত বিয়া দিতায় নি? না, না। তুমি রে গো মইজি, কিতা রে গো মইজি। এরে হুনো মইজি। বিয়া যদি আইজ কাইলকুর ভিতরে আমরা গাইলাই, আশা তো করছি আইজকুর ভিতরে গাইলিতাম। যদি গাইলাই না নি, আমি এমন অইতো পারে তানরে লগে লইয়া যাইমু গি লন্ডন। তানরে লগে লইয়া, তাইনর কথা কই না। ও আচ্ছা, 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 আমার ফুরির কথা কই না। ওই, ওই। আচ্ছা। লগে লইয়া যাইগি, তুমি দুই থেকে তিন খান মাস একলা বাড়িত কাটাইতে অইবো। বাদে তো তুমারেও নিরাম গি। ও বাবাজি, মা ফুরিরে একলগে নেওয়া যায় না নি? ইয়া আল্লাহ, ইয়া আল্লাহ, মইজি, অধৈর্য অইও না, একটু ধৈর্য ধরো। একটা সিস্টেমও ফালাইয়া নিতাম অইবো না নি, কও চাই। তে নেওয়ার তো একটা নিয়ম কানুন আছে। ও আচ্ছা, সিস্টেম আছে নায় নি? আচ্ছা রে ফুত, হিকানো গিয়া খালি মইজিরে ভুলিও না। ও যে একটা কথা কইলা রে গো মইজি রে গো, ভুলতাম না। ভুলার কথা নি গো মইজি? তুমার আমার এখন সম্পর্ক কিতাও? হরি আর দামান গো। মাত মাতর গো মইজি। মইজি, বিয়া উপলক্ষে কিতা নয়া শাড়ি উড়ি ওখান লইতায় তুমি ফিন্দার লাগি? নয়া শাড়ি, আমার এখান টাঙ্গাইল শাড়ির যে শখ রে বাবা, আনিলাও গিয়া। পয়সা লাগে লইতাম। আনিলাও, তানরেও নও গি, দেখো শপিং। ভাইসাব, ঘরো আছইন নি? ও ভাইসাব। কে? আছইন নি ঘরো? আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ ভালা আছি। আপনি ভালা আছইন নি? জি, আছি ভালা। বউক্কা, বউক্কা, কুনু সমস্যা নাই, বউক্কা। ভাইসাব আছইন নি ঘরো? ও, তাইন ঘরো আছইন। ভাবি, ভাইসাবরে একটু ডাক দেউক্কা, দরকার আছে। ঠিক আছে তো জানি, দরকার ছাড়া তো আমরার বাড়িত তুমি আইতায় না, ভালা করিউ জানি। আচ্ছা, অত সুন্দর মানুষ, দেখতে নায়কর লাখান লাগে, বিয়া শাদি ঠিক করাইতে ভাঙ্গি যায় কিতার লাগি? আচ্ছা, আচ্ছা, অইছে, আমি ঢং করছি, ভাবি তো নাকি, আমরা ঢং করতাম পারি, শরমাইও না, বও। আচ্ছা, কিতা খাইবা কও? আচ্ছা, খাইমু পরে, আগে ভাইসাবরে ডাক দেউক্কা। আচ্ছা, দিয়া। এরে, কই গেলা? হুনরায় নি? বুঝছি। তাইন ইলা আইতা না, তুমি তো তুমার ভাইরে ভালা করি চিনো। তাইন যদি একটু হুতইন না নি, ফট করি ঘুমাই যাইন। তুমি বও, আমি তাইনরে লই আইরাম। আচ্ছা, আচ্ছা, আচ্ছা। ও, আসসালামু আলাইকুম। আসসালাম। বলো, বলো, জাকারিয়া নি? কিতা অবস্থা? অবস্থা তো ভাই, বেশি ভালা না। কেনে রে ভাই? বিয়ার দিন তারিখ ঠিক রইছে নি? না ইমনে আবার সমস্যা করছে? জি না ভাইসাব, ইমন ভাইসাবর লগে তো মাতার পরে আপনে মত দিছলা। ওই, ওই, ওই। পরে কইনার মাই আবার না করিয়া গেছে গি। কইনার মায় না করছইন? জি। ই কেনে? হেদিন তাইন আমরার বাড়িত আইয়া আস্তা বাড়ি মাথাত তুলি লইলা। তুমার তান নামে কত বিচার দিলা, তুমি তাইন বিয়ার তারিখ উরিখ দিয়া বিয়া ক্যান্সেল করি লিছো। এখন তাইন যেটা ঠিক করি দিলে, এখন তারা কেনে ক্যান্সেল করতা? ও, নয়া করি আবার ফার্স্ট কেনে লাগলো, বুঝলাম না। ভাইসাব, হুনছি তাইন এখন লন্ডনি দামান পাইছইন। অউ এনরে পাইয়া আমার লগে বিয়া ইটা ক্যান্সেল দিয়া এনর লগে বিয়া ঠিক করি লিছইন। লন্ডনি দামান পাইয়া বিয়া ক্যান্সেল? তারা লন্ডনি দামান কই থাকি পাইবো? ওই, ওই, আমারও তো জানা মতে তারা লন্ডন কেউ থাকইন কইনা। আর কইনাও তো আহামরি এমন কুন্তা না যে তাইরে দেখিয়া লন্ডনি বেটা পাগল অই গেছে। কিতা গো, কুন্তা বুঝরায় নি? ও না তো, আমি তো কিছু বুঝলাম না রে। ভাইসাব, হুনছি তারা দূর সম্পর্কর বুলে খালা ঘরর ভাই, এর মাঝে বুড়া বেটা, বুঝছইন নি? দূর সম্পর্ক খালা ঘরর ভাই, এর মাঝে বুড়া। বুড়া। ইয়া আল্লাহ, বইন গুতা তো জোয়ান। নাইলেও অনেক লন্ডনি আছইন, বয়স অই গেছে, আইয়া বিয়া করইন। তো লন্ডনি অইছে করি তো কিতা অইছে? অতার থাকি কিতা এক জাগাত বিয়া ঠিক করি আরেক জাগাত বিয়া দিলাইতা না কিতা, হি? আল্লাহ মাবুদ, বাতাসা চাচিরে তুমি চিনো না নি? হ্যাঁ? তাইন কত লোভী মানুষ। তাইন স্বার্থ যেবায়দি দেখবা, ওবায় তাইন দাড়ি ফালাইবা। ভাইসাব, এখন ইমন ভাই আমার লন্ডন থাকি বেজান ফোন দিরা। ফোন দিয়া কইরা আপনার লগে যোগাযোগ করার লাগি। কারণ ইনো মাঝে তো আমার মান সম্মানর ব্যাপার স্যাপার আছে। না, না, মান সম্মানর ব্যাপার তো অবশ্যই। ওই যে তোমরা বিয়া জো করিয়া, ঠিক করিয়া যেন তোমরা ফিসকিলায়, তখন তো তার মান সম্মান ইজ্জত যারগি, কোর্টো যাইরাগি, বিচার করা অইলা, ই করবা, সেই করবা, কততা কইলা। ওই, ওই। তখন তো তোমরা তো সেম, এখন এটা এক সময় যাইতায়, নিয়ম অইলো। যাই হোক, আমি মাত্র যখন আছি, একটু মাতিয়া দেখি, জি, বুঝছো কিতা কইছি? জি, জি। তো চা দাও। ওই, ওই, চা দে। চা। কিতা? চা খাইয়া যাইবা? আরে, চা না, চা খাও। আরে, হুনো। একটু লাল চা দিলেন যেন আমার। আচ্ছা, দিয়া। বাতাসা চাচির লগে তুমি একটু কড়া অইয়া মাতিও। তাইন বেশি করি দিলা। আচ্ছা, মাতুম দিলা। না, আসলে যার হুনবো, যে মানষে হুনবো, খারাপ লাগবো না। জি, জি। তোমার ভাবি যে মাতরা, এগুলো তো ঠিক আছে। কোন জিও কিতাতে? একটা ধরিয়া বুড়া দামান যে নাই নি। তো একটা খবর লাগাইতে হইতো। আমিও তো ভাইসাব বুঝলাম না, এবার আইলো, নাজির হইলো কই থেকে আইয়া, বুঝছো না? না, আইলো, তো একটা লন্ডনি খোলা আসন দিয়ে, মনে করো, সব নাই আবার, বুঝছো না নি? মনে করো, টেকা তো আছে, লন্ডনি নাম থাকে। বাবাজি, বিয়া বলিয়া কথা রে বা, ইলা কিলা দোয়া দোয়া লাগে। মইজি রে গো, আমি বুঝাইতাম পারছি না গো মইজি। আমি চাই না মইজির খরচ। একটা মুরগর গলা মইজিয়ে কাটা মানে বাক্কা টেকা লস। এর লাগি আমি চাই যে সিম্পল ভাবে শর্টকাটে বিয়াটা গাড়ি। আর আরো বিষয় আছে মইজিটা। লন্ডনি দামান। লন্ডনি দামানো তোমার লন্ডনি কইন্যা যদি অয় না, ইতা দায় দুশমনে ভরা থাকে। চাইবো যে তোমার লগে কতখান মাতিয়া, আমার লগে কতখান মাতিয়া, বিয়া কেমনে ভাঙ্গা যায়। ইখান অবশ্য তুমি ঠিক কথা। ওই, ওই, ওই। কাজী সাবে ফোন ধরইন না কেনে, কাটিয়া দেয়। কাজী সাবে ফোন কাটিয়া দেয়। যত দ্রুত সম্ভব বিয়ার না, আমরা সে সারি দেওয়া ভালা। ওই, ওই। কাটিয়া দেবে, কিতা বে? কাজী সাবে ফোন কাটিয়া দেবে। মনে কর আইরা তাইন। ওই, ওই। আরে আওতে মনে কর। আওয়ার পথে মনে কর, যে যাইরাম যে আর ফোন ধইরা কিতা। কাটিয়া দেবে। ভালা, আইনতে ভালা। ওই যে কিতা? বাবাজি, ইগু রেডি অইয়াও কিতা অইতো, না অইয়াও কিতা অইতো? হাইজ্জা গুইজ্জা তো ঘরো বই থাকবো, ইগু তো আর সেন্টারো যাইতো নায়। তে না থাকে ওলাখান, ইগুরে তো তুকানির দরকার নাই রে বাবা। কেনে গো? তানরে যেমন মাতাইলে লাগে একটু রাগো রাগো রে গো। বাবাজি, একটু উল্টা পাল্টা মাতো। ইতা বিয়া অইয়া হারলে সবটা ঠিক অইযিবো। চাচি, করো নি গো? কিতা রে বউ? তুমি আমার বাড়ি? ও, ভালা আছো নি গো চাচি? ও, ভালা আছি। ফুড়িরে বুলে বউকা মুরব্বি বউকা। ফুড়িরে বুলে বিহার লই যায়। জি অয়। ওই জায়গায় আছো নি? জি, আছি। ও আচ্ছা। আর দামান কে? তাইন নি? ও শয়তান নি? হ্যাঁ? ছি। বুঝছি, বুঝছি, বুঝছি রে কবির, বুঝছি আমি। মেম্বার সাব তো অইলা তারার চাচার ঘরর ভাই। তে আমি ইনো বিয়া করলে তো মেম্বার আমার লগে হালা অইন না নি, ও ঢং কররা। ধরো, মুখ বন্ধ করো। ও বা, মেম্বার বেটা, সম্মান দিয়া এক জেরা মাতো। এইন আমার দামান অইবা। এইন কে অইবা? দামান অইবা। এইন দামান অইবা? অয়। আর তাইন কিতা অইবা? তাইন কে? তাইন? হ্যাঁ? কিতা কইতাম রে গো চাচি? তাইন কইয়া যে এক মুখ মুড়া মারিয়াও কিতা আমারে কিতা তুমি বুঝাইতে পারবায় নি গো? আগে তারা বিয়াত মত দিছিল, মত দিয়া আবার অমত করিলিছে, বিয়ার তারিখ ফিরাইলিছে, বিয়া ইকানো করতো নায়। তখন কিতা করলা তুমি? আমার গেছে গিয়া বিচার দিলায়, আমি যদি সুস্থ বিচার করতাম না পারি, তাইলে তুমি অউ পঞ্চায়েত তোলা করবা, এতে মামলা মকদ্দমা যিবাগি কততা কইলায়। আমি তারারে বুঝাইয়া, সুন্দর করি বুঝাইয়া, যেলা পারি আমি তারার মত আবার জাগাত আনছি, আনিয়া বিয়া রেডি করলাম। অখন দেখা যায় তুমি আমারে আলোকে না বুঝিয়াও বিয়া আরোখানো রেডি করিলায়। তে কিতা করতা তে জনাব? বিয়া আরোখানো রেডি করতা না তে কিতা করতা? আপনে যদি চকুর সামনে আইনা হুটকির শিরা দেইন আর গরুর মাংস দেইন, দর্শকে কুনটা খাইবো? গরুর মাংস খাইবো। ও, তাইলে তুমি গরুর মাংস আর ই বেচারা হুটকি শিরা, নায় নি? অবশ্যই। লন্ডন কুনো থাকো তুমি? ওই মেম্বার যাইয়া মাতো। বার্মিংহাম। কুনো থাকো কইলা? বার্মিংহাম। বার্মিংহাম থাকো, নায় নি? ও আচ্ছা, আচ্ছা। কিতা গো বইন? তুমি না কইলা জাকারিয়া যদি তুমারে বিয়া না করে, তে অনশন করবায়, গাট্টি গুস্কা লইয়া যাইবায় গি কেনে? হয় মরবায়, আর নাইলে তার ঘর করতায়। শেষ নি তার চুক্তি? ভাই, ইতা আমি জানি না, আম্মা জানে। ও, আম্মায় জানইন। তুমি কিতা গো চাচি? হ্যাঁ? বিয়া যখন রেডি অইগেলো, তখন তারা যখন বিয়া ক্যান্সেল করিলো, তখন তুমি আমার গেছে গিয়া কইলা, তুমার মান সম্মান, ইজ্জত যারগি, এই যারগি, সেই যারগি। আমি বিয়া ফিরাইয়া আবার আনলাম। অখন যেন সবকিছু রেডি অওয়া বাদে আবার 2 নম্বর বার তুমি যখন ওয়াদা বরখেলাপ করলায়, তখন কিতা তারা মান সম্মান ইজ্জত যার না? খালি মান সম্মান ইজ্জত তুমার রেগো একলা গাউর মাঝে, নায় নি? বাবাজি, তারা আমারে পয়লা না করছে, অখন আমি না করিয়া প্রতিশোধ নিলাম, মানে বদলা নিলাম। ও হুনছইন নি ভাইসাব মাত? এবলা আপনে যদি কইন আমি অ্যাকশনো যাইমু। কিতা অ্যাকশন নিতা কি? আমরা ইনো কিতা? হ্যালো, আপনে কিতা? আপনে কে? এলাকার member. Member? Running member, জি অয়। আচ্ছা, এখন তো ত্বকিও নাই। ধরো, মে বন্ধ করো। ত্বকি নাই। তাইন আইছইন জিও, আমারে কিতা পটাইতা না কিতা? মাদ্রাসাত আইছি না আমি। ত্বকি নাই। আমার খালা বাড়ি। ও, দেশা বাড়ি আউক্কা। ন্যায়তান্ত্রিক ভাবে থাকউক্কা, মাতউক্কা। মুরব্বি মানুষ, মুরব্বিয়ানা করলে ভালা করি করউক্কা, নাইলে করইন না যে। কিতা দামক দেইন আর আমি কিতা কেটারি দেখাইনি? ও কবির, তুই মাতিস না রে বা। বেটায় মাতউক্কা, তাইন আমরার এলাকার মেম্বার, তাইন মাততা পারইন। কিতা মাততাম পারতাম গো? কিতা আমি, আমার মাততা কুনো রাখলায় তুমি, তুমি আমারে কও। আমি যে মাততাম পারি। ওই যে হে কিতা কইলো অখন, অ্যাকশনো যাইবো। আর তার ভাইয়ে লন্ডন থাকি টেকা দিবো। আনিয়া আন্তর্জাতিক ভাবে তো অ্যাকশনো যাইবো। অখন কিতা আমি মত দিতাম নি? অখন তো সাক্ষী তো আমি অইমু। একটা মামলা করলে তো সাক্ষী আমি অইমু না? ফার্স্ট থাকি লাস্ট পর্যন্ত যে ঘটনা অইছে, আমি তো ই ঘটনা পেশ করমু জজর সামনে। তখন কিতা অইবো? জিতিলিবায় নি তুমি? কিতা করো রে গো, আর কিতা অয় রে গো? সবটা খালি মনো করছো নিজর আওতায়, নিজর আওতায়, নায় নি? হ্যালো ভাইসাব, কুন জাগাত থাকইন আপনে কইছলা? Birmingham, Birmingham. Birmingham. আপনে যখন পয়লাও যখন বেড়াছেড়া খাইয়া আমার বাসাত গেছলা, তখনও কিন্তু দেখিয়া বুঝছি দুইজন মানুষ, আপনারার মতিগতিটা ভালা নায়। কেনে রে ভাইসাব? আচ্ছা, লন্ডন আপনে কুন জাগাত থাকইন? বার্মিংহাম। আচ্ছা, আপনার বাসার নম্বর কত? ইতা তো মনো নাই। মনো নাই? জি। রোড নম্বর মনো নাই? জি না, মুরব্বি মানুষ বারোই কম তো। আপনার রোড নম্বর মনো নাই? জি না। বাসার নম্বর মনো নাই? জি না। আচ্ছা, আপনার মোবাইল নম্বরটা বার করুন। 01723। জি না, বাংলাদেশি নম্বর নায়। আপনার লন্ডনর নম্বরটা দেখাইন আমারে। থইয়া আইছি, ওদেশো থইয়া আইছি। ওদেশো থইয়া আইছইন? জি। মোবাইল না থইয়া আইছইন আপনে? মোবাইলও থইয়া আইছইন নি? জি, জি, মোবাইল সিম থইয়া আইছি। নম্বর ও, আচ্ছা। দেখি পাসপোর্টটা দেখি আপনার। ই যেমন এক জ্বালার মাঝে পড়লাম না কিতা? কিতা গো মইজি, কুনটা দেখি তুমি মাতো না। তাইন কিতা কুনু অ্যাডভোকেট নি না উকিল? আমারে ইয়ে যে জেরা করায়, পাসপোর্ট দেখাও, হ্যালো। হতা দেখাও, হতা দেখাও, নম্বর দেখাও, মোবাইল নম্বর কও। বাদ দেও গো মাই, বাদ দেও গো মাই, বিয়া শাদি করার দরকার নাই। আমি চাইছিলাম বিয়া তুমার ঘরর বইনগুরে বিয়া করিয়া তুমার একটা উপকার করতাম। এখন দেখলাম যে উপকার করিয়া আমার আরো গলাত লাগে। আমি অইন্য কুনু একটা গরিবর ফুড়িরে বিয়া করিয়া আর লন্ডন নিমুনে গো মাই। ইয়াল্লা, ও বাবাজি, তুমি রাগ গুসা কররায় কিতার লাগি? আমার মেম্বার সাবে তো ঠিকউ কইছইন, তুমারও কইরা তুমার লগে কাগজপত্র সবতা আছে, তো দেখাইলাও না কেনে, দেখাইলে তো সব সমস্যার সমাধান অই যায় গিয়া। দেখাইন না কেনে? না, ইটা লগে নাই। তে কুনানো? সাঙ্গ রাখানি? জি না, বাড়িত। হুনো গো চাচি, তাইনরে কইরা যেন তাইন লন্ডনি। তাইন তো একবার মাত্র ভিজিটে গেছলা লন্ডন। তান খবর তো লই আইছি আমি। আমি এমনে নি আইছি? হে? তান ফুয়া এগু লন্ডন একবার ভিজিটে নিছিল, আইছইন তাইন। অখন তাইন নয়া করি আবার লন্ডন যাইতে অইলে কিতা করা লাগবো? আবার ভিসা লাগানি লাগবো। আর ওই একবার যে গিয়া আইছইন, তাইন খালি গাউয়ে গাউয়ে গফ দেইন, কিতা লন্ডন থাকি আইছইন, বিয়া এখান করবা, একটা গরিবর ফুড়ির উপকার করবা, এগুরে লন্ডন নিবা। অলা নানি ঘটনা? কিতা রে কবির, তুই আমার আপন বইন পুত অইয়া তুমার সর্বনাশ করতে আছলি নি আমার তুই? হে? তুমি নি আপন বইন পুত? উঠো। তুমি কিতা করো এমনে? না, আমি তো চামচামি করো। তার লগে লগে থাকো। মানে কত খাইছো? টেকা দেই নাকি? মাঝে মাঝে দেই। জি, মাঝে। কত দেই? 1500? জি, জি। ওলাও দেই, নায় নি? ও, ওলা 1500 পাইয়া তুমি আরো একটা মেয়ের জীবন নষ্ট করতায় নি? আমার, দূর মিয়া, জুয়া মিয়া, মারাইও না মিয়া, যাও, বেয়াদব মানুষ। হ্যাঁ? আবার কইলা খালা ঘরর বইন। আর খালা তাইন নায় নি? বেয়াদব কুনানো। তুমি এমনে করো কিতা তুমি বাস্তবে? আমি তো তাই মুরব্বি মানুষ, না পাইরাম কিচ্ছু, কিতা কইতাছি? এই কে তোমার? বাবা রে, আমার দূর সম্পর্কের বইন। দূর সম্পর্কের বইন? ছি, ছি, ছি। হ্যালো? ও দেখো কি ডাক্তার। আপনি কাটাইন, কাটাইন। মইজি, বেশি বাড়াবাড়ি অই যার, কিন্তু বেশি অপমান করা অই যার আমার। বউত সহ্য করছি, আর কিন্তু সহ্য করতাম নায়। আপনার মান আছে নি? আপনারে যে অপমান করতাম? অবশ্যই, আমি একজন লন্ডনি মানুষ। চুপ বেটা! একজন সিটিজেনশিপ। কোনটা নিব? তোর মান আছে নি রে? অপমান অইতে তুই আবো পাসপোর্ট খান দেখাইতে পারছস না। মেম্বার সাব, ফোন দাও, আমি তারে থানাত দিমু। পুলিশ আনাও। ইয়াল্লা, জনাব, দেখো, দেখো, পারবা, পারবা। জনাব, আপনারা। অনো খাড়া থাক, খাড়া। কইলা বেটা, খাড়া থাক। মেম্বার সাব, পারবা আপনারা আমারে থানাত দিতা। মারতা ধরতা পারবা, যে কুনুটা করতা পারবা। কারণ লন্ডনি বেশ অইবো। লন্ডনি বেশ অইবো। আর সময়ের সুযোগে বিয়া করো, ইয়া। মাইন দেশো বিয়া কামলা। ছি! আমরা কেনে কিছু করার দরকার নাই। আমার যে তান ই পাওয়ার নাই যে তানরে মারতাম, আমি কেনে আইন আমার আতো তুলিয়া নিতাম। আমি আমার কাম বাট্টি করি অইছি। ও তো খালি থানাত ফোন দিমু। আর দারোগা আইয়া দিয়ে দিব। ও ঠিক আছে। ফোন দেও। হ্যালো, ওসি সাব।